బ్రేకింగ్ న్యూస్ దేశ రాజధాని ఢిల్లీలో ఉదయం మరోసారి భూప్రకంపనలు సంభవించాయి. భూప్రకంప తీవ్రత రిక్టర్ స్కేల్పై 4.3గా నమోదైనట్లు నేషనల్ సెంటర్ ఫర్ సిస్మాలజీ తెలిపింది. ఒక్కసారిగా కంపించడంతో ప్రజలు ఆందోళనకు గురయ్యారు. దేశ రాజధాని ఢిల్లీలో ఉదయం మరోసారి స్వల్ప భూప్రకంపనలు సంభవించాయి. భూకంప తీవ్రత రిక్టర్ స్కేల్పై 4.3గా నమోదైనట్లు నేషనల్ సెంటర్ ఫర్ సిస్మాలజీ తెలిపింది. భూమి ఒక్కసారిగా కంపించడంతో ప్రజలు ఆందోళనకు గురయ్యారు.